ข่หวานบ้านแม่ต้อยออกแล้วจ้ะเพื่อนๆ มาเบิ่งกันจ้า สร้างเฮือนเจ้าของ หนึ่งหน่อ ได้ตัวผมก่อน จ้ะเพื่อน หน่อหนึ่ง ตัวใหญ่ปีแจกแนว หนึ่ง สอง ต้มจืดใส่กระดูกหมูจ้ะเพื่อนๆ หน่อไม้ไผ่หวาน อย่างแซ่บเลย ระวังเสียม หน่อที่สาม บ่ให้มันขึ้นจ้ะ ลงโหก เอาออกเลย ถ้าฝนเร่งๆ มาเนี่ย โอ้ย กินบ่ทันดอกเพื่อนๆ 30 40 หน่อ อยู่ข้างบ้านเจ้าของจ้ะ ฝั่งนี้ข้าง อีกฝั่งหนึ่งสิบ่ได้เฮ็ดสวน ฝั่งนี้ปลูกไผ่หวานกอหนึ่ง เดี๋ยว เดี๋ยวเขาจะให้ หน่อใหญ่ พี้หน่อหนึ่ง นั่นสิ อีกหน่อหนึ่ง หน่อนี้สิสับยากแน่ หน่อนี้ยาวเด้ อยากหยังกะปลูกกินเพื่อนๆ บ่อยากไปหาไกล แต่ว่าก็ใช้เวลาแน่ มันโหกหลายสิม้างออกเลยอยู่บ่จักดอก ยุงหลายจ้ะเพื่อนๆ ง่ามันก็หักไปใส่หลังคาเพื่อนบ้านพุ้นทั้งพุ้น ได้ปะล่ะ เบิดแล้วบ่ หึ เอาไปตั้งใจก่อน ทางใต้ก็ออกเป็นแผงเลยตัวนี้ มันบ่ทันใหญ่ เบิ่ง เป็นตาสับเอาง่ายอยู่ปีนี้ เบิ่ง ให้เพื่อนๆ เบิ่งก่อน โอ้ย มีหน่อใหญ่แค่นี้จ้ะเพื่อนๆ ไผ่หวานมันหน่อใหญ่แฮงเลย นี่จ้ะ กำลังเป็นเต่าขึ้นมา สับกินง่ายๆ อยู่ดอก ข้างค่ะ ข้างใต้ยังน้อยอยู่จ้ะเพื่อนๆ บ่ทันสับดอก เป็น 10 กว่าหน่อพุ้นละ มาชมวิวทางนี้ก่อน เกือบ 10 หน่ออยู่อะพอง ผักหวาน ชุดแรก ชุดแรก ชุดแรกเกือบ 20 เนาะ ชุดแรกเกือบ 20 หน่อ อากาศยามแลงดีๆ จ้ะเพื่อนๆ นึ่ง สอง สาม สี่ ห้า หก เจ็ด เจ็ดหน่อจ้ะ ที่พอสับ อยู่ทางใต้อีกก็ประมาณเกือบ 10 พุ้นล่ะ นี่ยังหลายอยู่จ้ะ เพื่อนๆ ยังบ่ทันพอสับ สนุกกินหน่อไม้หวาน หน่อใหญ่ ก็สำหรับคลิปนี้ก็ไว้ส่ำนี้จ้าเพื่อนๆ สวัสดีจ้า